맨 마지막 질문 한번 해보겠습니다. 43, 44, 45번은 여러분들이 듣기 하면서 같이 푸는 문제입니다. 손가락 다 걸어놓고 듣기 풀면서 같이 가뿐하게 풀어주는 문제예요. 이거 다 풀고 듣기 하는데 시간이 남는다. 그럼 앞에 나와가지고 18번, 19번, 20번 풀어줍니다. 어떻게 풀어야 되겠습니까, 이거? 순서 맞추면서 대상 맞춰주고 맨 나중에 내용 문제 풀어주는데, 이 아는 거는 애들이 막 흥분해가지고 맞는 거 찍고 간다고. 그러면 안 되니까 이 5번 밑에, 여기 에나 여기 밑에다가 안는 딱 써놓고 세모 딱 칩니다. 그러면은 실수를 안 해요. 뭐 그렇게까지 해야 되냐고? 아, 그렇게까지 해야 됩니다. 세세한 부분까지 연습을 하셔야 돼요. 아시겠죠? 보겠습니다. In the gym. gym이면 원래 말은 gymnasium. 이게 원래 말인데 줄여가지고 gym이라고 합니다. 모든 체육 관련 시설, 그를 gym이라고 해요. 태권도장도 gym이라고 합니다. 일본 말을 받아들여가지고 도조라고 하시는 분들도 있는데 그냥 gym이라고 해요. 체육관에서 members of the 태권도 클럽, 미국 사람들을 줄여가지고 TKD라고 많이 합니다. 태권도라고 하면은 발음이 어렵기 때문에 태권도부의 members 학생들이 were busy practicing 바쁘게 연습하고 있었다. Some were trying to kick as high as they could. 이또 나왔다. as 형용사 부사 as 비교대상 보세요. as 형용사 부사 as 비교대상 그들이 할수 있는 만큼 최대로 높게 차려고 노력하고 있었다. And some were striking the sparring pad. sparring pad 하면은 태권도 선수들이 있는 가슴에다 차는 호구라고 합니다. 그거를 뭐 기둥 같은 데 묶어놓고 striking 발로 차고 손으로 때리고 뭐 이런 거 striking 하고 있었다. Anna, the head of the club. 태권도부의 주장인 애나가 was teach the new members basic moves. 기본 동작들을 새로운 학생들에게 가르쳐주고 있었다. 태극 일장 뭐 이런 거 그지? Close by 근처에 her friend Jane was assisting Anna. 그녀의 친구인 Jane이 애나를 도와주고 있었다. Jane noticed that. Jane이 that 이하를 noticed. 눈치를 챘다. Anna was glancing at the entrance door of the gym. 체육관의 출입문을 glancing, 쳐다보고 있는 것을 눈치를 챘다. She seemed to be expecting someone. 누군가를 expecting. 기다리고 있는 것 같았다. At last, 마침내, when Anna took a break. 애나가 휴식을 취할 때, Jane came over to her and asked. 여기 her는 누구예요? 애나죠, 그죠? 그럼 A를 씁니다. A. 애나에게 가서 물어봤다. Hey, are you waiting for Cora? 있잖아, 너 코라를 기다리고 있어? 물어봤습니다. 그럼 머리를 봐주는 거지, 이제. B의 머리를 보니까 코라가 걸어 돌았다는 내용이 나옵니다. 그래서 아니고, C의 머리를 보니까, Anna answered the question by nodding uneasily, uneasily. 불편하게, nodding. 머리를 끄덕임으로써 그 물음에 대답을 했다. In fact, 사실상, Jane knew what her friend was thinking. 제인은 그녀의 친구, 여기서 애나죠. 애나가 무엇을 생각하고 있는지 알고 있었다. Cora was a new member. Cora는 새로운 신입 멤버였다. Whom Anna had personally invited to join the club. The club, 태권도부에 join, 가입하라고. 애나가 개인적으로 초대한 신입
부원이었다. Anna really liked her. 밑에 이건 누구야? 코라죠. 그 C 딱 씁니다. Although her budget was tight. Budget 뭐예요? 예산. 우리 학교에서 주장한테 예산을 주는 것 같습니다. Tight 하면 뭡니까 이거? 응? 꽉 조이다. 꽉 조이다. Tight. 꽉 조이다. 예산이 빡빡하긴 했지만 Anna bought Cora a taekwondo uniform. 도복이죠. Anna는 Cora에게 도복을 사줬다. When she received it, Cora가 도복을 받았을 때 Cora thanked her and promised. Cora는 감사했고 그리고 약속했다. I'll come to practice and work hard every day. 나는 매일 연습에 올 거고 그리고 열심히 운동할 거야. 여기도 보면 중간에 unexpectedly 나오는데 이거 빼줍니다. 예상치 않게 however she came to practice only once. 그러나 코라는 예상치 않게 연습에 한 번만 왔다. And then 그리고 never showed up again. 그리고 다시는 오지 않았다. 올라서 본다고 이제 또 뒤에 머리를 보니까 코라가 부상병처럼 부상당한 군인처럼 걸어 들어왔다는 게 나오니까 좀 이상하죠. 그리고 뒤에 머리를 보니까 since Cora had missed several practices, 코라가 연습을 몇 번 빠졌기 때문에 Anna wondered what could have happened. 무엇이 일어났었는지에 대해서 궁금해했다. 여기 on the other hand 이게 나오니까 세번 딱 치고 이것도 역접의 표지판이죠. 그러니까 앞뒤가 대비되는 내용이 나오겠지. Jane on the other hand 하니까 반면에 Jane은 was disappointed and said judging me. Jane은 실망했고 그리고 judging me 하면 뭐예요 이거? 비판적으로 말했다. Still waiting for her? 어? 아직까지 코라를 기다렸구나. 어? 하면 그렇지. 부가의 문문에 아주 간단한 거. I can't believe you don't feel disappointed or angry. 여기 U는 누구예요? Anna죠. 그러니까 A니까 C가 답이네요. 그죠? 나는 믿을 수 없어. 네가 화나거나 실망하지 않았다는 게. Why don't you forget about her? 코라에 대해서 잊어버리지 그래. Anna replied. Anna가 답하기를 Well, I know most newcomers. 난 안다. 대부분의 신입 부원들이 don't keep their commitment to the club. The club, 태권도부의 their commitment. 뭐야 이거? Commitment. 약속. 그들의 약속을 지키지 않는다는 것을 안다. But I thought that Cora would be different. 그러나 나는 코라는 다를 것이라고 생각했어. She said she would come every day and practice. 코라가 맨날 와서 연습할 거라고 말을 했어. Just as Jane was about to respond to her. Jane이 Anna에게 respond, 답변하려고 할 때 the door swung open. Swung, swing의 과거형이죠. 그 문이 열렸다. There she was. 거기에 그녀가 있었다. Cora walked in like a wounded soldier. Cora는 부상병처럼 걸어 들어왔다. With bandages on her face and arms. 얼굴과 팔에 bandages, 붕대를 감고 surprised, 놀라서 Anna and Jane simply looked at her with their eyes wide open. Anna와 Jane은 코라를 눈을 크게 뜨고 보았다. Cora explained. Cora가 설명하기를 I'm sorry, I've been absent. 미안해, 그동안 결석을 해서. I got into a bicycle accident. 나는 자전거 사고가 났었어. And I was in the hospital.
for 2 days. 그리고 나는 병원에 이틀 동안 있었어. Finally, 마침내 the doctor gave me the okay to practice. 마침내 의사 선생님이 나에게 연습에 가도 좋다고 허락을 해주셨어. Anna said excitedly, "No problem." 에나가 흥분해서 말하기를 "No problem, 괜찮아."라고 말했어. "We're thrilled to have you back." 우리는 네가 다시 와서 정말 좋아. 여기 be thrilled to 이거하고 비슷한 건 뭐예요? 응? 이거는 be happy to 뭐뭐해서 좋다 그런 것보다 더 강할 때, 기분이 더 좋을 때, be thrilled to를 씁니다. Then Jane gave Anna an apologetic look. 이 apologetic look 하면 뭐야 이거? 미안한 표정, 미안한 표정으로 제인을 바라보았다. And she responded with a friendly pat on Jane's shoulder. 그리고 애나는 responded, 보답했다, 보답했다, with a friendly pat, 다정한 pat 하면 톡톡 치는 거, on Jane's shoulder, 제인의 어깨를 친근하게 톡톡 치는 거로 responded, 응답했다. 3번에 도복을 사줬죠. 참여하지 않았죠. 다를 거라 생각했죠. 애나가 주장이니까 가리키고 있었죠. 이거 보니까 보고 제인이 부장병처럼 들어오는 거 보고 놀랐죠. 근데 5번 밑에 보니까 아는이 반짝반짝 하고 있어. 그럼 2번 딱 찍고 갑니다. 내가 설명을 이렇게 장황하게 해서 그렇지 1분 안쪽으로 듣기를 풀면서 동시에 풀어줘야 돼요. 그렇게 평소에 연습이 돼야 됩니다. 오늘로써 작년 수능 기출이 끝났어요. 다음 시간부터는 얼마 전에 3학년들이 친 6월 모평 해설해 볼 건데, 안 푸신 분들, 2학년 밑으로 미리 풀어보시고, 생각 좀 해보고, 그러고 보세요. 아시겠죠? 기출은 소중하게 다뤄야 되는데, 기출을 소중하게 다룬다는 게 뭐냐면, 기출 해설강의나 해설서를 보기 전에, 자기가 미리 생각을 좀 해봐야 됩니다. 그러고 나서 강의를 본다든지, 해설서를 본다든지 해야 돼요. 안 그러면, 기출 낭비하는 거라고. 이게 얼마나 비싼 건데. 아시겠죠? 꼭 풀어보고, 생각 좀 해보고, 그러고 오세요.